కర్నూలు జిల్లా మంత్రాలయంలో శ్రీ గురు రాఘవేంద్ర స్వామి గురు వైభవోత్సవాల్లో భాగంగా చివరి రోజు శ్రీ రాఘవేంద్రుని 427వ జన్మదినం సందర్భంగా తిరుమల తిరుపతి దేవస్థానం వారి ఆధ్వర్యంలో ఆనవాయితీగా ప్రతి సంవత్సరం పట్టు వస్త్రాలను సమర్పించడం జరుగుతోంది. అందులో భాగంగా తిరుమల తిరుపతి దేవస్థానం అదనపు ఈవో ధర్మారెడ్డి దంపతుల ఆధ్వర్యంలో టీటీడీ పట్టు వస్త్రాలు సమర్పించడం జరిగింది. వీరికి శ్రీమఠం అధికారులు శ్రీనివాసరావు, శ్రీపతి, ఐపీ నరసింహస్వామి మరియు ఆలయ అర్చకులు పూర్ణ కుంభంతో స్వాగతం పలికారు. ముందుగా గ్రామ దేవత మంచాలమ్మను దర్శించుకుని అనంతరం ముంజల్ సేవ మండపంలో శ్రీమఠం పీఠాధిపతులు శ్రీ సుబుధేంద్ర తీర్థ స్వామీజీ చేతుల మీదుగా పట్టు వస్త్రాలను సమర్పించారు. అనంతరం శ్రీ రాఘవేంద్ర స్వామి బంగారు ప్రతిమను స్వర్ణ రథోత్సవంపై ఆశీస్సులు చేసి బాజా భజంత్రీలు, మంగళ వాయిద్యాలు, అర్చకుల వేద మంత్రోచ్చారణల మధ్య శ్రీమఠం ప్రాకారంలో ఊరేగించారు. నాదాహార సేవ ట్రస్ట్ ఆధ్వర్యంలో 150 మంది సంగీత విద్వాంసుల చేత ఉంజల సేవ మండపంలో నాదాహార సమర్పణ సేవా కార్యక్రమం నిర్వహించారు. కర్ణాటక రాష్ట్రానికి చెందిన కవిత, రామకృష్ణ దంపతులు సుమారు 50 లక్షల విలువ చేసే నవరత్నాల హారాన్ని మూలరాముల పూజకి విరాళంగా ఇచ్చారు. ఈ కార్యక్రమంలో కర్ణాటక, తమిళనాడు రాష్ట్రాల నుండి భక్తులు వేల సంఖ్యలో తరలివచ్చి తమ మొక్కులు తీర్చుకున్నారు.